맑은 날씨 속에 건조특보도 확대 강화됐습니다. 철원과 화천을 제외한 강원도 전 지역에 건조특보가 내려져 있고요. 영동 지역을 중심으로는 건조경보가 발효 중입니다. 내일도 맑은 날씨가 이어지면서 대기 건조함은 더욱 심해지겠고요. 여기에 바람도 강하게 불고 있어서 내일은 오후부터 산지를 중심으로 강풍이 불겠습니다. 산불 위험이 큰 만큼 작은 불씨도 철저하게 관리해 주셔야겠습니다. 내일 춘천의 한낮 기온은 22도로 오늘보다 조금 더 포근할 텐데요. 내일 아침 기온은 3도로 하루 사이에도 일교차가 20도 가까이 차이 나겠습니다. 수요일에는 초여름 날씨가 예상되고요. 목요일에는 비가 내리면서 다시 평년 수준을 되찾겠습니다. 자세한 내일 기온 살펴보면 내일 아침 기온은 정선 2도, 강릉 8도, 태백 1도로 내륙과 산지 곳곳으로는 서리가 내리는 곳이 있겠고요. 내일 한낮 기온은 원주 21도, 정선 22도, 강릉 20도 예상됩니다. 바다의 물결은 최고 2.5에서 3.5m로 높게 일겠습니다. 비는 5월 첫날인 목요일 낮부터 내리기 시작해서 금요일 새벽까지 이어지겠습니다. 날씨였습니다.